నెల్లూరు జిల్లా పొదలకూరు మండలం నావూరుపల్లి అమ్మవారిపాళెం గ్రామస్తులను ఓ సమస్య వేధిస్తోంది. చేపల వ్యాపారులకు గ్రామస్తులకు మధ్య నీటి వివాదమే దీనికి కారణం. సోమశిల దక్షిణ కాలువ ద్వారా గొట్టిగుండాల చెరువుల్లోకి నీరు వస్తోంది. అయితే ఆ నీరు చెరువులోకి రాకుండా గేట్లు ఎత్తేసి దిగువ ప్రాంతానికి వదిలేస్తున్నారు. చేపలు పట్టడం కోసం చేపల వ్యాపారులు నీరు నిల్వ లేకుండా చేయడంతో వివాదం మొదలైంది. వేసవిలో చెరువులో నీరు ఉండకుండా చేస్తే పశువులకు తాగునీరు ఉండదని రైతులు వాపోతున్నారు. దీనికి తోడు భూగర్భ జలాలు కూడా అడుగంటిపోతాయని అంటున్నారు. దీనిపై అధికారులకు ఫిర్యాదు చేసినా పట్టించుకోవడం లేదని ఆరోపిస్తున్నారు. వెంటనే తమ చెరువులో నీరు నింపేలా చర్యలు తీసుకోవాలని డిమాండ్ చేస్తున్నారు.